สวัสดีครับทุกคน บอยด้วยครับ อัปเดตเพจใหม่แบบเปิดโลกใหม่เลย เมื่อเช้าเพจโดนปิดไม่ให้สร้างรายได้นะครับ ก็คือจะมาไลฟ์ให้ทุกคนมาตามเพจนี้ มาไลฟ์ให้ทุกคนนี่มาตามเพจนี้ครับ มาไลฟ์ให้ทุกคนนี่มาตามเพจนี้ครับ ขับรถไปปึ้ง ปึ้งอะไร ปึ้ง ปึ้งเนี่ยเสียง ปึ้งนี่เสียง เรียกรถมา ปึ้งเนี่ยเสียง ปึ้งเนี่ยเสียง เนี่ย บ่ต้องรีบดอก เดี๋ยวเขารีด ทำไม เอากลับมาตอนเย็นค่อยรีด เขาไม่ได้จะรีดหมด เขาลองเตารีดเฉยๆ ก็เลยให้นายแบงค์มารีด แม่ๆ เห็นโปรไฟล์พากันตกใจ โอ้ยแม่ มันอาร์ตครับ เป็นศิลปะ สไตล์ เออ มันเป็นสไตล์แบบ คือดาราจั่งซี้แหม คือฮอลลีวูดจั่งซี้แหม โอ้ย ฮอลลีวูด กดติดตามให้ได้เด้อครับพี่น้อง ตอนนี้เปิดได้ 10 นาทีแล้วมีคนติดตาม 50,000 คนแล้วครับ เอา ตัวเองทำไมพูดแบบนี้ เขารีดได้อยู่ดิ เอาตามครับทุกคน กดติดตามนะครับ กดติดตามเพจครับ ใส่จวง สวัสดีตอนบ่าย มื้อเช้านี่ผมมาก่อนขึ้นเครื่องใช่ไหมครับ มาไลฟ์อยู่ที่สนามบินประมาณ 30 นาทีก่อนขึ้นเครื่อง แล้วทีนี้ก็เขาเรียกขึ้นเครื่อง เขาปิดไลฟ์ พอปิดไลฟ์ปุ๊บก็เลยแบบกด อ้าว มันขึ้นอะไรหรือเปล่าจั่งซี้ มันมีแจ้งเตือนมา มันมีแจ้งเตือนมาครับ ผมก็เลยเข้าไปกดเบิ่ง ปรากฏว่าเพจบอย ศิริชัย ตอนนี้คือมีคนติดตามประมาณ 800,000 คนนะครับ เพจ บ่แม่นเพจคณะเด้ เพจบอยอะ มีผู้ติดตาม 800,000 คน แล้วทีเนี้ยมันปิดไม่ให้สร้างรายได้ ก็คือโฆษณาไม่เข้า เอาคลิปเอาอิหยังลง มันก็สิบ่มีโฆษณาขึ้น แต่ว่าผมยื่นแบบ ยื่น เขาเรียกว่าอะไรอะ ยื่นโต้แย้งไปอยู่ ยื่นอุทธรณ์ไปอยู่ แต่ว่าไม่รู้ว่ามันจะยังไง ก็เลยมาเปิดเพจใหม่ ไว้ทำงานนะครับ ก็ตามที่เพจนี้นะครับ ช่วยตามที่เพจนี้หน่อยนะครับทุกคน ตอนนี้มันก็ยังไม่อะไรหรอก ดาวเดียวยัง มันก็บ่ทันได้ ต้องเฮ็ดไปสักระยะก่อนนะครับ หล่อมากออกทีวีว่าซั่น หล่อบ่ หล่อบ่ เอา คือมิด ไม่แจ้งเตือนเกือบไม่ทัน เพราะว่าแม่ยังไม่ได้กดติดตามไงครับ แม่ยังบ่ทันได้กดติดตาม ยังบ่ทันผมเปิดเพจใหม่ มื้อเช้านี่แบบ คือน้ำตาตกในเลย คือเฟลแฮง แบบว่ามัน เอา มันต้องได้เริ่มต้นใหม่อีกแล้วบ่ อิหยังจั่งซี้แหม ตามแล้วกดดาว มันกดดาวยังไม่ได้หรอกครับ มันยังส่งดาวส่งหยังบ่ทันได้ ช่วยแชร์ไปเยอะๆ หน่อยนะครับ แล้วก็เข้ามากดติดตามเยอะๆ นะครับ เริ่มต้นใหม่วันนี้ วันที่ 19 มิถุนายน เปิดเพจใหม่ เริ่มต้นใหม่อีกครั้งหนึ่ง แต่ว่าเริ่มต้นครั้งนี้ก็เป็นการเริ่มต้นที่ดีเด้ มันเหมือนกับ ผมก็ไม่เข้าใจ มันเหมือนกับมีเพจตกค้างอยู่ที่ผมอาจจะเคยเปิดไว้แต่ก่อน เมื่อกี้ก็พยายามที่จะตั้งเพจใหม่ แต่มันตั้งไม่ได้ครับ มันเปิดบ่ได้ พยายามเหมือนที่จะเปิดเพจใหม่ มันไปเปิดบ่ได้ แล้วทีนี้ผมก็เลยมากดดู กดเบิ่งว่ายูเซอร์บอย ศิริชัยอ่ะ ตอนนี้มันมีอยู่กี่เพจ ก็เลยมันขึ้นเพจเนี้ย ที่บอกว่า มันขึ้นเพจนี่ที่บอกว่ายังไม่ได้รับการเผยแพร่ ผมก็เลยไปติ๊กหม่องเผยแพร่ มันก็เลยมีข้อความบอกว่า ถ้าเฮากดเผยแพร่จั่งซี้ เพจก็สิไปสู่สาธารณะจั่งซี้แหมครับ ผมก็เลยติ๊กดู เอา ปรากฏว่าใช้ได้ แล้วก็พิเศษเลยคือแถมผู้ติดตามมาอีก 50,000 คน 56,196 กดติดตามนะครับ ขอบพระคุณครับ เมื่อกี้ไปถ่ายรายการมาครับ ที่เวิร์กพอยต์ครับ ครับ เพิ่งมาถึงบ้านได้สักพัก เอาไปให้แบงค์รีดแหม แบงค์มารีดให้อ้ายแหน่ ซ้อลาวเมื่อย ไปนอน อยากนอนนี่นี่ ฮะ อยากไปไอคอนบ่ ฮะ เปิดไป อันเจ เปิดเพจให้แม่ไป ติดตาม ต้องกดติดตามนะครับ ตามเด้อ บัดนี้สิได้มาอยู่เพจนี้เด้ เพจนั้นก็สิเอาไว้โพสต์คิวงานซื่อๆ คนติดตามอยู่หั่น 800,000 คน แต่พวกคลิปพวกอะไรก็เราก็จะมาเริ่ม อันนี้คือส่งดาวยังไม่ กดไลค์ให้ด้วยนะครับ ก่อนอื่นเข้ามาชมไลฟ์สดตอนนี้คือทุกคนต้องกดไลค์ให้ก่อน กดไลค์ กดไลค์เลยครับผม กดไลค์ทุกคนเลย ช่วยหน่อย ต้องกดติดตามไว้นะครับ กดถูกใจ กดติดตาม กดไว้เป็นแบบรายการโปรดอะไรประมาณเนี้ย